I'm Rashmi. I'm from Khammam. I have completed BTech in ECE. Today I placed in Ediquare Private Limited, package of 3.5 LP. యాక్చువల్గా మా ఫ్యామిలీలో అయితే ఫస్ట్ గవర్నమెంట్ జాబ్కి ట్రై చేయమని చెప్పారు, బట్ నాకు ఐటీ సైడ్ బై ఇంట్రెస్ట్ ఉంది. ఆఫ్టర్ గ్రాడ్యుయేషన్ అండ్ ఇన్ 4th year ఆల్సో జాబ్స్కి అప్లై చేసేదాన్ని, బట్ రెసెషన్ వల్ల అండ్ డ్యూ టు లాట్ ఆఫ్ కాంపిటీషన్ మోస్ట్ ఆఫ్ ద జాబ్స్కి రిజెక్షన్ మెయిల్స్ వచ్చేవి. సో అప్పుడు ఐ థాట్ ఆఫ్ జాయినింగ్ ఒక ప్రాపర్ ఇన్స్టిట్యూట్లో జాయిన్ అయ్యి ప్రాపర్ కోర్స్ స్టార్టింగ్ నుంచి ఎండింగ్ వరకు నేర్చుకోవాలి అనుకున్నా. 10,000 కోడర్స్లో మాక్స్ కండక్ట్ చేస్తారు మనం నేర్చుకున్న ప్రతి టెక్నాలజీ మీద. సో దానివల్ల ఏంటంటే మాక్స్ సేమ్ రియల్ టైంలో మనకి ఇంటర్వ్యూస్లో ఎలా కండక్ట్ చేస్తారో అలాగే కండక్ట్ చేస్తారు. సో దట్ మనకి ఒక ఎక్స్పీరియన్స్, ఇంటర్వ్యూ ఫేస్ చేయడానికి ఎక్స్పీరియన్స్ వచ్చినట్టు ఉంటుంది అండ్ రియల్ టైం ఇంటర్వ్యూస్ అటెండ్ చేసినప్పుడు మనం భయపడకుండా ఉంటాం. సో 10,000 కోడర్స్లో ఏంటంటే నాట్ ఓన్లీ టెక్నికల్, తర్వాత ఆ టెక్నికల్ క్లాసెస్ అయిపోయాక కమ్యూనికేషన్ క్లాసెస్ కూడా జరిగేవి. సో దట్ ఏంటంటే మనకు ఇంటర్వ్యూలో మాట్లాడేటప్పుడు మన స్కిల్స్ ఇంప్రూవ్ అవ్వడానికి యూజ్ అవుతాయి అండ్ కాన్ఫిడెన్స్ బిల్డ్ అవ్వడానికి అవి చాలా హెల్ప్ అవుతాయి ఇంటర్వ్యూ టైంలో. ఇంకోటి ఏంటంటే ప్రాబ్లమ్ సాల్వింగ్ సెషన్స్ కూడా, వాటి వల్ల టెక్నికల్ రౌండ్స్లో మనకి నార్మల్గా ప్రాబ్లమ్ సాల్వింగ్ క్వశ్చన్స్ అడుగుతారు. సో దాని మీద కొంచెం మంచి నాలెడ్జ్ వస్తుంది.